আর কত অইল বাদে তান জোশ উঠবো। বেটাইন বেটিন যখন গানো পুরা তাল ধরাইলিবা, ই সময় তাইন উঠিয়া কইবা, "বাইরের বাতি লিবাই দে, ভিতরের বাতি জ্বালাই দে।" মাতইন না কেনে বাছা অখন? কথা ঠিক নি? আমরার দেশো উরুসর নাম ধরিয়া যেতা অয়, ইতা উরুস অয় না মাটিয়া উরুস অয়? মাতউক্কা, জুরে কউক্কা। ইতা উরুস অয় নি? উরুসর মূল কাম অইতো আছিল কুরআন শরীফ তিলাওয়াত করা, খতম করা, দুরূদ শরীফ, মিলাদ শরীফ অতা পড়া। আল নূর ইসলামিক টিভি, আহলে সুন্নাত ওয়াল জামাতের মুক্তির পথ। আমার মাতখানাইন বুঝাইতে পারছি নি সাব? দয়া করি জুরে কউক্কা, বুঝাইতে পারছি নি? তাইলে আমরা কিতা বুঝলাম? আল্লায় আমরারে নির্দেশ দিছইন, আল্লার ভয় ভিতরে হারাইতাম, আর আল্লার মকবুল বন্দা অকলর লগ ধরতাম। বুলে, কেনে ধরতাম, কিতার লাগি? বুলে, এরার লগ ধরলে, এরার উছিলায় আল্লায় আমারেও যুদি মকবুল বানাইলায়, আমার আপনার দাম বাড়বো না কমবো? মাত্তা নাই। অউ যেন বাড়বো, অউ যে আপনে এখান কইছইন, অখানে উঠি গেছে। না কিতা সাব? বিদেশি মেহমান অকল রইছইন, আমি তো নাইলে আপনারার দেশি আছি। তো সার্থক অইবো, মাতখানাইন বুঝি। মাত বুঝা যার নি? অউ আমি কুরআন শরীফর দুই টুকরা আয়াতে কারিমা তিলাওয়াত করছি। 1 লম্বর আয়াত পড়ছিলাম, আল্লায় ফরমাইন, "আলা ইন্না", সাবধান, নিশ্চয়, আউলিয়া আল্লাহ, যারা আমার ওলি বনি গেছইন, লা খাউফ, তারার কুনু খৌফ, ডর নাই। ওয়ালা হুম ইয়াহজানুন, তারার কুনু জাতর চিন্তাও নাই। সুবহানাল্লাহ কইতা না? শব্দটা বুঝলে হয়তো এক জরা লাভ অইতো। আপনারার এলাকাত কারেন্টর খুঁটি আছে নি? মাত্তা নাই। কারেন্টর লাইন আইছে না নি? 32,000 ভোল্ট অউক আর 12,000 ভোল্টর লাইন আইছে তো। কতখানি বাদে বাদে কারেন্টর ডেরাম একটা দেখইন, ইটারে কিতা কয়? ট্রান্সমিটার বা ট্রান্সফরমার, ই? না কিতা? ইগুর মাঝে কিতা লেখা থাকে? বিপজ্জনক, সাবধান, ডেঞ্জারাস, অতা থাকে নি যাবো কয়। এর অর্থ কিতা? আপনে গিয়া অগুর উপরে উঠিয়া নাচিতা? মাত্তা নাই। এর অর্থ অইলো যে আমার উপরে এসে আপনি নাচানাচি করেন, আলাউদ্দিনের মিষ্টি খেয়ে যাবেন। হ্যাঁ? বলে, না। অউ কারেন্টুলি বেটায় বুঝাইতো চাইছে যে, "বাবারে, তুমি যুদি শক্তিশালী অও, তুমি যুদি রাজাও অও, তুমি যুদি বাদশাও অও, তুমি যুদি বড় কুনু মানুষ অও, তুমার লাগিয়া আছে। আমি কারেন্টর ট্রান্সফরমারর কান্দা টানিয়া তুমার বড়াই দেখানিত লাগিও না। আর নাইলে আমি যে চাচা, 1 মিনিটে ফুটা করিলিমু।" মাতইন না কেনে বাছা? ইখান দি আল্লার বন্দায় সাবধান করছে না নি আমরারে? মাত্তা না, ইখান দি সাবধান করছে না নি? ঠিক অলা কুরআন শরীফর মাঝে এক গুরা মানুষর ব্যাপারে আল্লায় জগতর মানুষরে সাবধান করছে। জুরে কইতে অইবো সুবহানাল্লাহ। কুন জাগাত আল্লায় সাবধান করছে? কুরআন শরীফো। জুরে কউক্কা, কুন জাগাত? কুরআন শরীফো এক গুরা মানুষর ব্যাপারে আল্লায় আমরারে অলা সাবধান করছইন। আল্লায় ফরমাইন, আলা, সাবধান, সাবধান, সাবধান। ইন্না আউলিয়া, নিশ্চয় যারা আমার ওলি বনি গেছে, এরার ব্যাপারে সতর্ক, সাবধান। জুরে কইতা নায় সুবহানাল্লাহ? আল্লায় তার ওলি অকলর ব্যাপারে আমরারে কইন, "এ দুনিয়ার মানুষ, আমার ওলি অকলর ব্যাপারে তুমরা সাবধান থাকিও, সাবধান।" সুবহানাল্লাহ। লা খাউফ, তারার কুনু জাত ভয় নাই। ভয় বলতে কি জাত? তফসিরর কিতাবো আনছইন, আমরা যেতা ভয় করি, তারার ইতার কুনু ভয় নাই। আমরা বাঘ ভয় করি, সিংহ ভয় করি, সাপ ভয় করি, মাতইন না সাপ ভয় করি না নি? আল্লার ওলি অকলর ইতা কুনু ভয় আছে নি? নাই। দুনিয়াইতো তারার কুনু ভয় নাই, আখেরাতর জগতো তারার কুনু ভয় নাই। জুরে কইন সুবহানাল্লাহ। ওয়ালা হুম ইয়াহজানুন। আমরা যেরা চিন্তা করি, আব্দুল আহাদর বাড়ি ফেঞ্চুগঞ্জ, ইনতনে যাইতে অইলে লাগবো 2-2.5 ঘন্টা, মনে মনে একটা চিন্তা। আমার বাড়ি নোয়াখালীত, আমার বাড়ি ঢাকাত, আমার বাড়ি হমুক দেশো, এক দেশ তনে আরেক দেশো যাইতে অইলে চিন্তা। মাতইন না সাব। কত চিন্তা। আল্লাহ, বালা অবস্থা নিও রে বা, কুনু বিপদো ফালাইও না তে, অ্যাক্সিডেন্ট করাইও না তে, ডাকাইতর আতো ফালাইও, কততা আছে না ভিতরে? মাতইন না কেনে? আল্লাহর অলি অকলর ইতা কুনু চিন্তা, মাতউক্কা, কুনু চিন্তা নাই, ইতাও চিন্তা নাই, মরার বাদেও কুনু চিন্তা নাই। কারণ কিতা? তারা আল্লাহর গুলাম বনি গেছে। জুরে কইন সুবহানাল্লাহ। তে গুলাম বনছইন কিলা, ইখান আমি আগে কইয়া আইছি। লে গুলাম বনছইন গাঞ্জা টানিয়া, মাত্তা নাই। গাঞ্জা খাইয়া, নাচিয়া, ফালাইয়া, মোমবাতি জ্বালাইয়া, হ্যাঁ? বাইরের বাত্তি নিবাই দে, ভিতরের বাত্তি জ্বালাই দে। অতা করিয়া। হায় রে, আমরার দেশো কত জাতর ভন্ড আছে। উরুসর নামে মাটিয়া উরুস করে। উরুস জিনিসটা তো বালা। আরুস শব্দ তো না, উরুস। উরুস মূলত অইলো একজন জান্নাতি মানষর উফাতর দিবসে নেকির কাম করিয়া এন জান্নাতর জগৎটারে আরো শান্তিময় করিয়া আগুয়াইয়া দিবার ব্যবস্থা। জুরে কইন সুবহানাল্লাহ। তে ইকটার বদলা আমরা যেতা করি, ইতা যুদি এইন বেহেস্তি থাকইন তে মনো কয় আমরার কামর কারণে এইন আরো দুজুকি অইছে। মাতইন না কেনে বাছা অকল? কথা ঠিক নি? আমরার দেশো উরুসর নাম ধরিয়া যেতা অয়, ইতা উরুস অয় না মাটিয়া উরুস অয়? মাতউক্কা, জুরে কউক্কা। ইতা উরুস অয় নি? উরুসর মূল কাম অইতো আছিল কুরআন শরীফ তিলাওয়াত করা, খতম করা, দুরূদ শরীফ, মিলাদ শরীফ অতা পড়া। উরুসর 2 লম্বর কাম অইতো আছিল ইসালে সওয়াবর ব্যবস্থা করা। এতে সদকা খয়রাত দিয়া হউক, আর যে কুনু নেকির কাম করিয়া হউক, ইসালে সওয়াবর ব্যবস্থা। উরুসর কাম অইতো আছিল শিন্নি সালাত করিয়া মানষরে খাবাইয়া সন্তুষ্ট করা, অতা অইতো আছিল উরুস। মাতইন না? দোয়া, দুরুদ, তিলাওয়াত, দুরুদ শরীফ, অতা অইতো আছিল না? আমরার দেশো উরুস কিতা? বলে, উরুস বলতেউ বুঝিলাইতায় যে ইনা বেটাইন বেটিন গাঞ্জাখুর মদখুর সবটি গায়ক উয়ক, সুলুয়া টুলুয়া অতা আইয়া জমা অইবা, আর এরার মাঝে, তারার মাঝে, তারার মাঝে, তারার বড় বড় একজন থাকবা, হেইন মাঝখানো বইবা, আর এনরে মাঝখানো লইয়া সবে গানুন গাইবা, আর এইন খালি গাঞ্জা টানবা, আর কত অইল বাদে, বেটা, আর কত অইল বাদে তান জোশ উঠবো। বেটাইন বেটিন যখন গানো পুরা তাল ধরাইলিবা, ই সময় তাইন উঠিয়া কইবা, "বাহিরের বাত্তি লিবাই দে, ভিতরের বাত্তি জ্বালাই দে।" বুঝরায়নি ভিতরে কি জাত বাত্তি জ্বলে? খালি মরিচ লাইট জ্বলে ভিতরে। নমাজ নাই, কুরআন নাই, আল্লাহ নাই, বিল্লাহ নাই, অজু জানে না, পেশাব করি পানিও লয় না। হের ভিতরে বুঝিল বাত্তি জ্বলে, বাত্তি জ্বলে। অগুরে জগন্নাথপুরী রোডো হুতাইয়া খালি পেটো লাথি আইয়া দেখিও কইল মাছ অইতে পারে। জুরে কইন না, নাউজুবিল্লাহ। ইতা ওলি আল্লাহ না ভন্ড? জুরে কইতে অইবো, ইতা উরুস না মাটিয়া উরুস? হ্যাঁ? ইতা করলে নেকি মিলবো তো? ইতা করলে ওলি আল্লাহর দোয়া পাইবায়? জি অয়। আত তুলিয়া কইতে অইবো, ইতা করলে ওলি আল্লাহর দোয়া মিলবো না বদদোয়া মিলবো? আত তুলউক্কা, আত তুলউক্কা। আল্লাহ সাক্ষী রাখিয়া কউক্কা, ওলি আল্লাহর নামে উরুস করিয়া, মাটিয়া উরুস করলে, গুনার কাম করলে, গাঞ্জা খাইলে, বেটাইন বেটিন নাচাইয়া গান বাজনা করাইলে ওলি আল্লাহর দোয়াত পাইমু না বদদোয়াত পড়মু? জুরে কইতে অইবো, দোয়া পাইমু না বদদোয়াত পড়মু? ইতা করা ঠিক নি? অউ এরদায় আমরা ইতার নাম উরুস বাদ দেই, আমরা কিতা দেই? ইসালে সওয়াব মাহফিল। জুরে কইতে অইবো, ইসালে সওয়াব, ইসালে সওয়াব অর্থ, ইসাল, ইসাল অর্থ পৌঁছান, সওয়াব অর্থ নেকি। সুবহানাল্লাহ। ইসাল অর্থ পৌঁছানো, সওয়াব অর্থ নেকি। অর্থাৎ যে মাহফিলর মাধ্যমে নেকির কাম করিয়া মইয়িতা মুর্দেগান, আল্লাহর বন্দাবান্দি, আল্লাহর মকবুল গুলাম অকলর প্রতি আমরা নেকি পৌঁছাইয়া দেই, এই যে মাহফিল, এই মাহফিলর নাম অইলো ইসালে সওয়াব। জুরে কইন সুবহানাল্লাহ। মাতখান বুঝাইতে পারছি নি? মনো থাকে জানো। তবে ইসালে সওয়াবর একটা সিস্টেম আছে। আল্লাহ সাক্ষী রাখিয়া কউক্কা, আমরা যে নিয়মে ইসালে সওয়াব করি, ইগুর মাঝে কুনু শিরিক বেদাতি কুনু কাম আছে? শুনা ভাই, এনে জুরে কউক্কা, আছে নি? আমরা ইসালে সওয়াব করতে গিয়া অউ আইজকের মাহফিলো লন্ডন, আমেরিকা, বিদেশ, বাংলাদেশ, বিভিন্ন জাগাত তনে লাখ লাখ টেকা আইছইন। অনো সৈয়দ সাব অকল আইছলা, তারা দুইটা গরু দিছইন। মাতইন না? বিভিন্ন পরিবার তনে 1 টেকা তনে লাখ টেকা মানষে দিছইন না, দিছইন না? ইগুন কিতা অর? বুলে 1 লম্বরে কুরআন শরীফ তিলাওয়াত, 2 লম্বরে আলিম উলামা আইবা, কুরআন হাদিস তনে দুই চাইর কথা কইবা, আর অখনাইন তো বাস্তবে আমরা আমল করার চেষ্টা করমু। আর এর উছিলায় আমরা যখন জমা অইয়া দোয়া করমু, দোয়া করতে গিয়া কইমু, "আল্লাহ, আমরা যা করছি অতারে কবুল করিয়া তুমার মকবুল বান্দা অকলর রুহে পাকো।" কইন নি বা সাব অকল? একদিকে তারার লাগি দোয়া করমু, অইন্যদিকে বর্তমান প্রেক্ষাপটরে সামনে রাখিয়া যে গজব আজাব আইছে, অতার লাগি আমরা দোয়া করমু, আমরার বিদেশি অকলর লাগি দোয়া করমু। সব কিছু মিলাইয়া আমরা যে কাজটা করি, ইগুর মাঝে শিরক বেদাত কুনু কাজ আছে নি? দয়া করি কউক্কা, আছে নি? অগু অইলো সঠিক ইসালে সওয়াবর মাহফিল। দুঃখজনক অইলেও সত্য যে আইজকে যেতায় মাটিয়া উরুস করইন, তারার ধারণা অইলো, অতা করলেও মনে কয় অলি আল্লাহ অকলে কিছু না কিছু নেকি পাইন। নাউজুবিল্লাহ। নেকি তো পাইনও না, বরং অলি আল্লাহ অকলর বদদোয়া তারা পায়। ঠিক নি না? ঠিক না? খুব ভালা মনো রাখইন জানো। ইটা মাতাত গেলে আরো অইন্য মাতাই অইবো। আমরার দেশর সবতা উল্টা, সবতা উল্টা। দেখইন জানো, যেগুর নাম আনারস, ইগু কাটিয়া রসে ভরিয়া দাও ভরি যায়। মাতইন না দেখি। আনারস চিনইন না নি? ইগুত রস আছে না নাই? কেমন রস? আপেল তনে কম না বেশি? মাত্তা নাই। তে তো ইগুর নাম আনারস না অইয়া অইতো আছিল রসে ভরা। ইগুর নাম আনারস দিছে কুন বেআক্কলে? ইগুর নাম বাদশা মিয়া, খায় ভিক করিয়া। ইগুর নাম বাদশা মিয়া কে দিছে? মাতইন না দি। ইগুর নাম বীর বাহাদুর আলী। হে অলা দুর্বল, তারে দুই তিনজনে তুলিয়া খাড়াও করা লাগে। ইগুর নাম বুঝিল বীর বাহাদুর। ইগুর নাম ইসলাম উদ্দিন, হে সপ্তার মাঝে একদিনও যায় না মসজিদে। নাম ইসলাম উদ্দিন। মাত বুঝরা নি বা সাব? আমরার কারবার অইলো উল্টা। নাম দিছে উরুস, কাজ করে মাটিয়া উরুস। ঠিক নি না? ঠিক না? খুব সতর্ক। আল্লায় আমরারে বুঝার তৌফিক দিতা কউক্কা। আমিন।